सकते हैं गाइस, इधर आया गाइस, देख सकते हैं। और सब्सक्राइब कर दीजिए गाइस, इधर आया तो मेहनत कर रहा हो गाइस, एक सब्सक्राइब कर दीजिए इस वीडियो में आया तो। देख सकते हैं गाइस कितना पार्किंग है, कितना अच्छा है, देख सकते हैं। और मंदिर भी है, देख सकते हैं गाइस, ये पार्किंग है, ये पार्किंग जगह है गाइस, देख सकते हैं। देखो गाइस कितना सेल्फी लेने वाला है, मैं भी सेल्फी ले चुका हूँ। उसके बाद देख सकते हैं मंदिर के साथ सेल्फी ले रहा है। সামনে এখানে ধীরে ধীরে ওই জায়গা থেকে টাইম লাগবে না, ওই জায়গায় সোজা টাইম লাগবে না। मेरे पास भी पुलिस भी खड़ा हो गया था गाइस, देख सकते हैं। और मैं वीडियो बनाता हूँ और सब्सक्राइब कर दीजिए, है मेहनत कर रहा हूँ गाइस। ये मेरे पास भी पुलिस खड़ा था, उसको मैं वीडियो बना लिया गाइस, उसको पूछ लिया ये वीडियो में नहीं है और सब्सक्राइब करने के वो वीडियो मिल जाएगा गाइस, देख सकते हैं कितना अच्छा है। मुझे भी देखो गाइस, ऐसा वीडियो बनाए कोई भी नहीं करता है गाइस, देख सकते हैं। मेरे पास पुलिस भी है और देखो गाइस कितना आदमी है। तुलसीर माला जो प्रयोजन है मैं इधर से जाऊंगा गाइस, देख सकते हैं पुलिस में सामने जाऊंगा। तुलसीर माला बिक्री হচ্ছে, আপনারা ওখানে যান, তুলসী মালা পেয়ে যাবেন। সুন্দর সুন্দর নিজে হাতে তৈরি করা তুলসী মালা। আমাদের বড় ঠাকুর আজকে যেখানে এসে দাঁড়িয়েছে আমাদের জাগ্রত মা কালীর মন্দিরের সম্মুখে, তাই আমরা সকলে মিলে একবার মায়ের নামে ধ্বনি করব। मैं जाऊंगा, आगे जाऊंगा। যে ভক্ত বাইক নিয়ে এসেছেন আপনি আপনার বাইক সুরক্ষিত জায়গায় রেখে দেন, না হলে আমাদের যুবক ভাই এবং আমাদের থানা থেকে আগত যে পুলিশ প্রভারী আছে অন্য গিয়ে জোরপূর্বক সরিয়ে দেবে।
সামনে আমাদের মা কালীর মন্দিরের পুজো রেখেছি। কাকি আপনারা সামনে আসুন, এখানে এদিকে আসুন। বলাই বলাই সামনে দিয়ে রাস্তা করে দাও, আমাদের ওই বাইরে আসবে এই জায়গা। জগন্নাথ দেব আজকে ভক্তের মনোবাসনা পূর্ণ করবার জন্য আমাদের এখানে এসেছে। শান্তিনগর ধামে আমাদের ভক্তের মনোবাসনা পূর্ণ করবে। আমাদের পরিধামে খুব পরিমাণে ভাইয়া কৃষ্ণের তুলসী, তাই আমাদের ভগবানের ভোগে তুলসী পত্র নেওয়াতে দরকার। বিষ্ণু অবতার গান্ধায় আছেন, সবার জন্য তুলসী পত্র দরকার। আপনাদের ভক্তবৃন্দদের উদ্দেশ্যে বলা হচ্ছে আমাদের সামনে বেলুন আছে, বেলুন নিয়ে যাও। রথের বেলুন হয়তো ভিতরে দিতে পারে। আমাদের যেখানে আমরা আগে থেকে রওনা করবো, রথ আগে থেকে এখন রওনা করবো। আমাদের রথের ডান সাইডে খিচুড়ি প্রসাদ বিতরণ হচ্ছে, আপনারা ওখানে প্রসাদ পাবেন, ওখানে প্রসাদ পান।